দুরো, কামো কাজো গেলাম না, বাড়ি থাকিও খাদাইয়া দিলাইরা, মাথা তো সেংসেঙ্গি করে, দেখি অউ বেরেঞ্চিত গিয়া ঘুমাই যাই। কুনু দেখি আর সেবা আছে, অত ধুইল কিতা? দুরো, ইনো একটা বালিশও দেখি নাই। দুরো, অলাউ ঘুমাই দিতাম নি। অউ দেখি আর কার্টুন একটা আছে, অগু দিয়াও ঘুমাই যাই। কার্টুন কল্লাত দিয়া ঘুমাইলে আরাম লাগবো। অবায় ঘুমাইতাম না অবায় ঘুমাইতাম, না অবায় ঘুমাই, অবায় ঘুমাইলে ঘুম আরাম অইবো। জুতা খুলিয়া ঘুমাই, আর নায় পালং ভরি যিবো। দুরো, কুনু শেপ মিলের না। ও মাই গো, হারছিলাম পড়িয়া। আইজ যুদি আব্বায় বিয়া দিলাইতা, তে হউর বাড়ি গিয়া ঘুমাইলাম অনে নাক টাকাইয়া। দেখি আমার কপালো কুনু ফুরি নাচইন নি। ঘুম পাড়ানি মাসি গুসি ঘুমের বাড়ি কই? ইনো দেখি আমার পালঙ্গো কেগে ঘুমাই গেল। তার বিবেক কুনানো? আমিও বাড়িত ঘুমাইতে পারি না, হুরুতাইন্তর চিল্লানিয়ে। আর হে আইয়া অনো ঘুমাই যার। তারে এক বুদ্ধি দিয়া উঠাইয়া দেই। যে নাক ডাকাইয়া ঘুমার, গাড়ু বেঙ্গর লাখান ডাকে। অত সময় আমার ঘুমটা হে ঘুমাই যার। আমি ঘুমাইতাম কিলাতে? তোরে আমি এক বুদ্ধি দিয়া খাদিয়া দিয়ার। ও বেটা, ওই, ওই। কে রে বো, কে রে বো? কিতা অইছে মিয়া, কিতা অইছে? কিচ্ছু অইছে না বেটা, তুই অনো ঘুমাই রে, তোর বাপে নু কইনা দেখরা। ই কিতা কও বা? বিয়া করতাম আমি, বেটার কিতা বিয়ার বয়স এখনো রইছে নি? উবাও, বেটার একদিন কিবান তো আমার একদিন, আইজকে বেটারে দেখিলিতাম। ও আব্বা, ও আব্বা, তুমি কই, ও আব্বা? বুঝলাম না রে বা, কিতা কইলাম আর কিতা বুঝিয়া দৌড় তুললো। আব্বা, আব্বা ডাকিয়া, আব্বার লগে মনে হয় গিয়া মাইর করতো। আমি আমার গিয়া ঘুমাই যাই, জুতাও ফালাইয়া গেছে গিয়া, যে সুন্দর জুতা দেখিয়া। দুই ঠেং দুই দিন ফিনমু, অখান ফিনমু 6 মাস, আর অউ দুই ঠেং ফিনমু 6 মাস। অনো থাকবো আইজ জুতা, আইজ বিয়াত যাইমুগি অউ জুতা ফিন্দিয়া। আগে ঘুমাই যাই, ঘুম পুরা অইলে সবতাও পুরা। জুতা দেখিয়া তো যে সুন্দর লাগে, পুরা ফিটিং অই গেছে। অনো থাকউক অউ ঠেং, ঘুমাই যাই, শরীলো যে বেদনা আইছে, ঘুম আওয়ার সম্ভাবনা আইছে। ঘুমাইলে এমনে বুঝমু নে পরে। ইয়াল্লা, ইয়াল্লা, আব্বায় নি কাম ঘটাইয়া আনলা। ওই, ও ভাই, কিতা অইছে বা, দৌড়স কেনে? মাতিও না বা, আব্বায় মনে কয় কইনা দেখরা, তাইন বিয়া করিয়া আনলা। তোর বাপে বিয়া করিলিরা বেটা, তোরে ইখান কিগে কইছে? না বা, অউ দোকানর এক বেটায় কইছে, আব্বায় কইনা দেখরা। হাল্লা চাই বিয়া করিয়া। ভাই বেটা, এমনে দৌড়াদৌড়ি করিস না। অউ তোর বাপর লগে আমার দেখা অইছে। কিওর বেটায় বিয়া করের? বেটায় কইছে তোর লাগি কইনা দেখের। বেটায় নু কইলো। বেটায় কিতা কইছে, আগে গিয়া তো বুঝতে। বাবা, আইছাইন বেটার গেছ থাকি, কিতা লাগি ইখান কইলো, বুঝাইয়া কইতো না নি। কত দেখি আর বেটা, বেটা দেখি এবলা ঘুমাই রইলো। ঠেঙ্গুলারে আমার জুতা উতা ফিন্দিয়া দেখি। বেটার কাম দেখরায় নি, আমার এক ঠেং বেটার এক ঠেং জুতা ফিন্দিয়া, বেটা ঘুমাইয়া কুনানো কুটুম বাড়ি যার কিনা কিতা। ও বা। হে গুরু, কিতা অইছে বা? তুমি তো বড় বাদ মানুষ মিয়া। কিলা বা, আমি আবার বাদর কিতা করলাম? তুমি কইলায় আব্বায় কইনা দেখিলিছইন। ইখান তো হাছা কথা, তোর বাপে তো কইনা দেখরা। তান লাগি তো কইনা দেখরা না, কইনা তো দেখরা আমার লাগি। তোর বাপর কইনা দেখরা না, তোর কইনা দেখরা, ইখান তো কওয়ার আগে দৌড় তুললে, কিছু বুঝলে নি, বুঝার আগে তো দৌড় তুলিয়া গেলেগি। ইখান কিতা বাঙ্গাইয়া কইতায় আছলায় না নি? কওয়ার আর সুযোগ দিলে না, তুই দৌড় তুললে। আচ্ছা, উবাও চাইন, জুতা দেখি আমার এক ঠেং আর তোমার এক ঠেং। ফিন্দিয়া দেখি যে আরামর ঘুম দিরায়। অউ নাকি তোর জুতা? ওবায় দেও চাইন আমার জুতা। তুমি বড় বাদ মানুষ মিয়া, মানষরে এক জিনিস বুঝাইয়া কইতে পারো না। তুমি ইনো ঘুমাইতায় তে তো আমারে কইতায়, হারছিলায় বাপ পুতর মাঝে মাইর লাগাইয়া। তোমার কিতা বাড়ি ঘরো জাগা নাই নি? তুমি ইনো আইয়া ঘুমাইরায়। অউ পালং দেখরায় না, অউ পালঙ্গে গিয়া ঘুমাও না কিতা লাগি? অনো আইয়া ঘুমাইরায়। বুঝলাম না রে বা, আন্দাজি আমারে গাইল দিলা। ই জাগা ইখান স্থানীয় আমার। হে আইয়া আমার জাগাত ঘুমার, আবার আমারে গাইলার। আমি সঠিক জাগাত ঘুমাই রইছি অনো। হে কয় অউ পালঙ্গো ঘুমাইতে, ইখান তো ক্যারেম বোর্ড, হেইনো আমি কিলা ঘুমাইতাম? আমারে আবার কর পাগল, হে আইয়া অনো ঘুমাই গেছে। বিয়ার কথা হুনিয়াউ তার মাথা নষ্ট অই গেছে, তার মারের বত্রিশর দুন্দে। আমি কিতা করতাম? আমি আমার অখন ঘুমাই যাই, ঘুমাইয়া আমি আমার জাগাত থাকি। আমি আটিয়া অউ অখন কত বা জাগাত গেলাম অনে, জুতা নিবোগি কিগে? দুশমন অকলর অভাব নাই আমার।